韓国旅行の際、これだけ覚えてください。状況別の必須表現として、サバイバル韓国語をご紹介します。空港、ホテル、食事、観光、ショッピングで役立つフレーズを、KDオンライン韓国語学堂が提供いたします。今日の授業内容です。発音のポイント1つ目は、口の形を普段の 1.5 倍大きくすることです。2、このように口を大きく開けると、韓国語のすべての母音を鮮明かつ正確に発音できるようになります。毎日新しい単語を3つ、この口の形で練習してみてくださいね。2つ目のポイントは、最初の文字がイントネーションを決定するということです。ドレミファソのソの音を意識しましょう。このような文字が先頭に来る場合です。口を大きく開け、お腹に力を入れて最初から高く始めます。毎日5回、これらの子音で始まる単語を練習してみてください。3つ目のポイントは、文末はジェットコースターのように上げ下げするということです。質問の終わりははっきりと上げ、平序文は柔らかく下げます。具体例を見てみましょう。안녕하세요のよの部分は明るく力強く上げます。そして감사합니다のだの部分は柔らかく軽やかに下げます。毎日地道に声に出して練習してみましょう。4つ目のポイントはキーワードを征服することです。キーワードは正確に、核心となる単語を明確に発音し、意味をはっきりと伝えましょう。全体に強弱をつけ、重要な単語はより大きくはっきりと、残りの部分は自然につなげます。実践のヒントとして、キーワードの直前で短く止まってみてください。重要な単語の発音をより大きく、長く、そして周囲の単語は素早く、自然につなげるのがコツです。最後のポイントは、私たちはアナウンサーではなく、堂々とした観光客であるということです。完璧でなくても大丈夫。アイコンタクトと自信があれば十分です。実践のヒントとして、たとえ単語を間違えても、大きな笑顔とジェスチャーでコミュニケーションをとってみましょう。アイコンタクトを試みながら、自信を持って、アンニョンハセヨと話す練習をしてみてください。それでは、ホテルで使える韓国語を見ていきましょう。チェックインするときに使う韓国語のフレーズです。1、지금 체크인할 수 있나요? 今、チェックインできますか？ 2、땡땡땡 이름으로 예약했어요. という名前で予約しました。3、짐 좀 맡겨도 될까요? 荷物を預かってもらえますか？ 4、조식은 몇 시부터예요? 초석과 난지から ですか？ 5、체크아웃은 몇 시예요? 체크아웃과 난지 ですか？ 6、공항버스 정류장이 어디예요? 쿠코바스너 대류조와 도코 ですか？ 2、택시 좀 불러주실 수 있나요? 탁시오 연대もらえますか？これらのフレーズはとても便利です。発音練習です。지금 체크인할 수 있나요? 지금 체크인할 수 있나요? 지금 체크인할 수 있나요? 짐 좀 맡겨도 될까요? 짐 좀 맡겨도 될까요? 짐 좀 맡겨도 될까요? 이름으로 예약했어요. 이름으로 예약했어요. 이름으로 예약했어요. 조식은 몇 시부터예요? 조식은 몇 시부터예요? 조식은 몇 시부터예요? チェックインするときの会話例を見ていきましょう。授業で実際に練習を行いました。次にレストランで使える韓国語を見ていきましょう。注文するときに使う韓国語です。뭐가 잘 나가요? 何が人気ですか？ 2、그럼 그걸로 주세요. じゃあそれでお願いします。3、먹고 갈게요. 店内で食べます。4、포장해 주세요. 테이크아웃でお願いします。5、덜 맵게 해주실 수 있나요? 가라사오 히카에메니 데키마스카? 6、파는 빼주세요. 내기와 抜いてください. 7、계산은 카드로 할게요. 会計はカードでお願いします。これらのフレーズを覚えておくと便利です。뭐가 잘 나가요? 뭐가 잘 나가요? 뭐가 잘 나가요? 그럼 그걸로 주세요. 그럼 그걸로 주세요. 그럼 그걸로 주세요.
먹고 갈게요. 먹고 갈게요. 먹고 갈게요. 포장해 주세요. 포장해 주세요. 포장해 주세요. 덜 맵게 해주실 수 있나요? 덜 맵게 해주실 수 있나요? 덜 맵게 해주실 수 있나요? 한은 빼주세요. 한은 빼주세요. 한은 빼주세요. 카드로 할게요. 카드로 할게요. 카드로 할게요. 注文するときの会話例を見ていきましょう。授業でたくさん練習しました。続いて、洋服屋さんで使える韓国語を見ていきましょう。ショッピングするときに使う韓国語のフレーズです。1. 좀 볼게요. ちょっと見てみます。2. 다른 색깔 있어요? 他の色はありますか? 3. 더 큰 사이즈 있어요? もっと大きいサイズはありますか? 4. 이거 입어봐도 돼요? これ試着してもいいですか? 5. 결제가 2번 된 것 같아요.決済が2回されているみたいです。6. 금액이 안 맞는 것 같아요. 金額が合っていないようです。7. 다른 걸로 바꿀 수 있나요? 他のものと交換できますか? 좀 볼게요. 좀 볼게요. 좀 볼게요. 다른 색깔 있어요? 다른 색깔 있어요? 다른 색깔 있어요? 더 큰 사이즈 있어요? 더 큰 사이즈 있어요? 더 큰 사이즈 있어요? 이거 입어봐도 돼요? 이거 입어봐도 돼요? 이거 입어봐도 돼요? 결제가 2번 된 것 같아요. 결제가 2번 된 것 같아요. 결제가 2번 된 것 같아요. 금액이 안 맞는 것 같아요. 금액이 안 맞는 것 같아요. 금액이 안 맞는 것 같아요. 다른 걸로 바꿀 수 있나요? 다른 걸로 바꿀 수 있나요? 다른 걸로 바꿀 수 있나요? ショッピングするときの会話例を見ていきましょう。次は、緊急時に使える韓国語です。緊急時に使う韓国語のフレーズです。일본어 하는 분 안 계세요? 日本語ができる方はいらっしゃいませんか? 2. 일본어 메뉴 있어요? 日本語のメニューはありますか? 3. 장소에 가고 싶어요. 場所に行きたいです。 4. 여권 지갑, 핸드폰을 잃어버렸어요. 파스포트, 財布, 스마호をなくしました. 5. 내릴게요. 降ります. 6. 잠시만요. ちょっと待ってください. 7. 에어컨이 TV가 안 돼요. 에어컨 테레비가 つきません. これらを覚えておくと安心です. 일본어 하는 분 안 계세요? 일본어 하는 분 안 계세요? 일본어 하는 분 안 계세요? 일본어 메뉴 있어요? 일본어 메뉴 있어요? 일본어 메뉴 있어요? 메뉴 좀 추천해 주세요. 메뉴 좀 추천해 주세요. 메뉴 좀 추천해 주세요. 땡땡에 가고 싶어요. 땡땡에 가고 싶어요. 땡땡에 가고 싶어요. 여권 지갑 핸드폰을 잃어버렸어요. 여권 지갑 핸드폰을 잃어버렸어요. 여권 지갑 핸드폰을 잃어버렸어요. 내릴게요. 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 잠시만요.
잠시만요. 잠시만요. 에어컨이 안 돼요. TV가 안 돼요. 에어컨이 안 돼요. TV가 안 돼요. 에어컨이 안 돼요. TV가 안 돼요. 次に旅行中に使える韓国語を見ていきましょう。旅行するときに使う韓国語のフレーズです。1. 이것 좀 도와주세요. これちょっと手伝ってください。2. 길 좀 가르쳐주세요. 道を教えてください。3. 사진 좀 찍어주세요. 写真を撮ってください。4. 다시 한번 말해주세요. もう一度言ってください。5. 여기로 가주세요. ここに行ってください。6. 메뉴 좀 추천해주세요. おすすめのメニューを教えてください。7. 택시 좀 불러주세요. 택시를 呼んでください。이것 좀 도와주세요. 이것 좀 도와주세요. 이것 좀 도와주세요. 길 좀 가르쳐주세요. 길 좀 가르쳐주세요. 길 좀 가르쳐주세요. 사진 좀 찍어주세요. 사진 좀 찍어주세요. 사진 좀 찍어주세요. 다시 한번 말해주세요. 다시 한번 말해주세요. 다시 한번 말해주세요. 이것 좀 고쳐주세요. 이것 좀 고쳐주세요. 방을 바꿔주실 수 있나요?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  택시 좀 불러주세요. 택시 좀 불러주세요. 택시 좀 불러주세요. 메뉴 좀 추천해주세요. 메뉴 좀 추천해주세요. 메뉴 좀 추천해주세요. お疲れ様でした。これで授業は終わりです。またお会いしましょう。